야, 장군아. 에이, 누가? 가만히 있지. 사진 찍어주잖아. 이쁜 표정, 하품하지 말고 예쁜 표정, 포즈 취하고. 오, 저런. 어이구, 그건 이쁜 표정이 아닌데? 삐진 표정, 웃는 표정이가. 아이고, 여수야. 너 밥 먹었냐? 밥도 먹고 약도 먹었지. 이거 아빠 머리카락일 수도 있어. 얘는 왜 들어와? 너를 위해서 내가. 나와, 이 새끼야. 야, 내려주다. 누구 가자. 재밌어? 나 힘들어 죽겠다, 이놈아. 재밌는 소리 하고 있어. 비밀의 문이 열렸지. 비밀의 방문이 열렸어. 항상 들어가고 싶어 했으나 들어올 수 없었던